굿보이 리치 좋아 엄마가 이렇게 응아를 싸고 있을 땐 엄마를 지키는 거야 냄새는 맡지마 나도 민망하니까 냄새는 맡지마 자 지켜 나를 누가 오나 안 오나 잘 감시해 아니 내가 싸는 걸 감시하지 말고 바깥에 누가 오는지 안 오는지 그걸 감시를 하라고 저리 가 나도 민망해 리치 그만 내가 나 앞으로 너 똥 싸는 거 안 볼게 너도 보지마 어이 리치 저리가 어이 좋아하지마 가라고 민망해 가 가 볼일 좀 보게 아니 가라고 오늘 왜 이래? 오늘 왜 이렇게 나한테 집착하지 진짜 어? 더 가까이 오지만 가까이 오면 찍을 수가 없어 가라고 아니 똥구멍을 왜 돼 가라고 왜 자리를 잡아 가 귀여워 뭐 아 아 아 아 아 아 아 아 아